유언장 이렇게 쓰면 100% 무효됩니다. 이렇게 쓴 유언장은 휴지 조각이에요. 제가 아는 75세 할아버지 계세요. 돌아가시기 전에 유언장 쓰셨대요. 큰아들한테 전부 준다 쓰고 도장 찍으셨대요. 그런데 법원에서 무효래요. 작은아들이 소송 걸었는데 이겼대요. 뭐가 잘못된 걸까요? 구독과 화면 2번 누르면 법률 지키는 정보 더 보실 수 있어요. 무효되는 유언장 유형 알려드릴게요. 컴퓨터로 쓰면 무효. 반드시 본인이 직접 손으로 써야 해요. 날짜 안 쓰면 무효. 2025년 1월 5일 정확히 써야 해요. 도장만 찍으면 무효. 이름까지 본인이 직접 써야 해요. 증인 없이 쓰면 무효. 녹음 공증 유언은 증인 필요. 올바른 유언장 쓰는 법이에요. 전부 손으로 쓰세요. 날짜, 내용, 이름 다 본인 손글씨여야 해요. 도장은 선택이에요. 가장 안전한 건 공증 유언이에요. 변호사나 공증사무소 가셔서 작성하세요. 비용 20만 원이면 평생 유효한 유언장 만들 수 있어요. 꽉 찬 시니어 정보였습니다. 구독 살짝 부탁드립니다.